ఆహారం తీసుకునేటప్పుడు పూలను వాడుతున్నారా? అయితే ఇకపై వాటిని పక్కన పెట్టేయమంటున్నారు వైద్యులు. చేతితో ఆహారాన్ని కలుపుకొని తీసుకుంటే శరీరానికి బలం చేకూరుతుందట. చేతిలో ఆహారాన్ని తీసుకుంటే కొన్ని మిలియన్ల నరాలు మెదడుకు సిగ్నల్స్ ని పంపిస్తాయని ఆరోగ్య నిపుణులు చెబుతున్నారు. ఆహారాన్ని చేతితో కలిపి తీసుకుంటే మెదడు పొట్టకు సంకేతాలు ఇస్తుంది. ఇలా జరిగితే కడుపులో జీర్ణరసాలు ఎంజైమ్లు విడుదల కావటం ద్వారా జీర్ణశక్తి పెరుగుతుంది. బ్రెయిన్లతో ఆహారాన్ని కలుపుకొని ఉండలుగా తీసుకోవటం ద్వారా రక్త ప్రసరణ స్థాయి మరింత వేగవంతమవుతుందట. చేతి వేళ్లతో ఆహారం తీసుకోవటం వలన బ్రెయిన్లు పెదాలకు తగలగానే నోటిలో లాలాజలం ఊరుతుంది. చేతి వేళ్ల ఆహారం తీసుకుంటే అనారోగ్య సమస్యలు దూరమవుతాయని ఆరోగ్య నిపుణులు చెబుతున్నారు.